见中原。 天下强武。 异乡图鉴。 长城雪漠，黄河思念。 飞蛾赴月，一语偏安。荷叶归鸿，相依成欢。 荷叶归鸿，相依成欢。 荷叶归鸿，相依成欢。 各自手捧荷花。 乃曹嵩的所赠金缕鞋。 爹爹！爹爹！ 燕儿。 孩儿笨拙，钻空撞肩，求爹爹指教。 手要勤，心要诚，无思虑不童年，无禁止钻空，无钻作他中。 青砖是砖，经卷是卷，砖与卷怎相关？ 问得好。青砖糊经卷，经卷糊宝塔，宝塔又糊月。 哇，那这雷峰宝塔藏了多少卷佛经呀？ 佛塔佛经多多益善呐。 卷卷卷卷经筒，筒筒筒筒钻空，藏得真经千万卷。卷卷卷入宝塔中，浮屠祥云一日袅，浮月世世代代享太平。浮月世代享太平。哦咯咯咯。 请进。 老将军来了。 国主不禁回来，一路劳顿了。 老将军护国辛苦了。 御敌神将，转瞬告急，还望国主暂缓上塔。 先祖所愿，建造84000宝塔，敬我之心，还望将军体恤。 曹嵩欲吞天下，吴越为之累乱，故作城墙，最后的屏障。保境万民，除去黄祸。 保境安民，砖石本有形之物，人心乃善恶之源。以砖石献于佛前，可化干戈为悲鸣。 你以为请佛造塔，吴越就能太平了？这金銮殿。 好，乃曹嵩的所赐。 哦。 昨日天策堂上与众臣共览罢。 国主昨日归来，今晨曹嵩圣谕，会计传到。 见雷王，换佩刀，天公所造威名扬。嵩帝心意举目仰，且待天公到汴梁。 什么？说要天公？ 接着往下念。 诏知天子归午门，鞭刑无尽谁发人？满朝文武皆见死，会计千里送王孙。 这又是何意？ 不明白？昨日放国主归府院，今日送圣旨赴汴梁，说什么牧羊铁弓？哼，分明是要废我吴越武功，夺我锦绣河山。 国主你看，何人登朝廷？ 赵宋天子当今升朝。 吴越国主文德兄。吴越大驾一方，王气古神呐！牧羊铁弓，这位寡人御笔赐剑，要王孙入京，乃为安抚朝野人心。 朝帝若意兴南京，天聪愿再赴汴京。 哎，区区小事，无需动劳国主，前言前事，后尘吧。若能成就大业，一统天下，朕愿从此只重文，弃尚武，不再厮杀鏖战。 前事已终，世代心向天位，岂愿何意？圣上果真不再鏖战，前朝愿不争日月，化为星辰。 果然有此一天，我会足登灵台，遥望天穹，与君共贺。前朝王，尔乃天下兵马大元帅，万不可厉兵秣马，心存二意呀！ 陛下放心，父辈绝不能尝生灵涂炭之惨痛，再行抚恤。 好！抚台十国，纷乱8年，天下一统，替天行道。文德兄，日月更新，无以逆转，英雄霸业，依然风起云涌啦！哈哈哈哈哈！哈哈哈哈哈！做我方，西天垂念，佑我村民免遭涂炭吧。还是金国安才。 为子乃飞王亲生子，当心祸起萧墙。 当初正是国主从宗王手中夺得王位。 朝野皆知，乃父老将军废黜宗王，应将我推上王座。 国主为子，飞王何宗？ 宗王退位，父已解忧，但求击鼓泄愤。 不免为臣心想，乃前世王座，家庙之礼，莫过之路。 不争才语，所谓亲臣。 而今，国主要将王者为子送去 臣。我父母被软禁于会稽，我从小被养在临安，连睡觉时都有人监管于我。如今又要被选为人质送往汴梁了。 为子，父有艰难之时，你身为监国，须庆幸不叹。 宋王委以重任，卿仅仅吹角鼓，不立我谋反。 不得言笑。如今汴梁朝廷，所要臣奏。 侄儿。孩儿已然准备就绪。朔望一三年，侄儿生死间。朔望名节，我不赴汴梁，更有何人？ 你是风中一棵草，你是江南一丛茅，你是折断的苇杆，你是提坠的石篙，风随风飘，百万菩萨一把烧。建造84000座宝塔，此乃何意呀？ 问得好！慧眼，待师父讲与你听。西方天竺国君王，杀身饲马事豺狼。佛事一夜两心间，样样差遣难辞了。醍醐灌顶翻船雾，放下屠刀辞昭彰。慈爱孝敬克上宾，仁义平等唱传扬。兴建84000塔，立地成佛阿育王。 哦，莫非爹爹造塔，只为效仿阿育王，放下屠刀，立地成佛？ 数十年来，前世三代人不忘造塔，眼见之证，乃第48000座圣塔也。 拜见国祖。 爹爹。 言儿今日能领悟此层禅意，幸也善哉。你要切记，一砖一石皆佛心，一缕一念早慧根。佛经之石钻空，定要扎紧绢绳，以木栓牢牢塞紧。 遵命。 用藏有佛经的宝砖作塔，塔千世界，仅此一尊。闭目。天下兵马大元帅吴越王钱俶，造此48000佛经，10座来凤砖塔，永充供养，拳拳悲心，天地可见。吴老将军将建塔砖石亲手搬运，沈王妃携众宫女挽袖烧砖，老衲佩服。 老将军也是吴国心切呀。 国主眉间有泪，莫非因赵嵩赎身之事？ 终觉对气，万不可落错一子。 王族贵胄，国主欲遣何人赴汴京？ 以国师之见。 为之饱经世态，定能担此重任。 惠子乃吴越监国，此时此刻，怎可无她辅佐？ 那还有何人可遣？ 爹爹！啊，师父，孩儿已然学会了藏经之法，喏，二老仔细看来。将佛经扎紧绢绳，置入砖空，还要以木栓牢牢塞紧，以此砖做塔，千年真经定无宝刹，永不贪悔。爹爹，怎么样？ 国主，老衲告退。 元儿， 哎。 有一要事，需儿担承。 恭请国主吩咐。 3年前，爹爹与延寿国师曾去汴梁，出曹嵩的建造宝塔。 儿知晓，心知塔。 哦，正是，如今天子重复京师，广行慈悲。 哦，自此又多了一位放下屠刀，立地成佛的阿育王喽。 曹家天子与父王商量，送我儿前去汴梁，替爹爹出塔敬佛。 去汴梁？好啊，爹爹，孩儿定不辱父命。母亲，母亲，你听到了吧？父王要让我去汴梁赴宝塔喽。 国主，怎会是燕儿前去汴梁？燕儿还小，她还小啊。 非前是王子，不堪此任。 关山重重，不知归返何期。 不知归返何期？ 国主，臣妾愿代替燕儿赴汴梁。 父与王非，怎可重蹈臣辙？ 臣辙？不是说，让孩儿去赴宝塔，敬佛祖吗？爹爹，不，孩儿不做臣子，不做臣子。 燕儿， 母亲， 燕儿， 母亲。还得无忧那心安。孩儿莫将父王怨，爹爹心也痛，身也冤，深深愧疚难以免，爹爹热泪光盈裳。 父王，父王，求求你让我去，让我去吧。贤弟他才只有14岁，他经不了这样的风雨。父王，我错怪了你，父王让我去吧。 惠子，你要阻止吴越争势，你是我全家的明天。 父王，这不公平！吴越国千百万人，为什么独独要贤弟来挑这副重担？ 苦乐悲欢皆有缘起，该他去渡此劫，就让他去吧。 王妃婶娘，王妃婶娘，快为爱人，您跟父王去告一声，留下贤弟，让我去吧。父王，你若不允，侄儿永不起身。 且惠子，你乃堂堂吴越监国，怎可如此儿女情长，纠缠不清，家国不分？你给我起来，起来！且惠子，你给我听好了，你可是吴越监国，本王现在命你去劳作钱塘堤岸，丈量吴越国土，建水治民水府，普查吴越人口，还有操练海上火箭神军，要扬其旌，去其弦。听明白了吗？明白了吗？你给我起来！ 父王。 孩儿何时动身？ 即刻从此以后动身。 孩儿，父王，母亲，孩儿有一事相求。 孩儿， 允儿带上一方藏经宝珠。 快，快去取经转来！心，孩儿不忘，绝不会忘记自己是钱氏子孙。为师备马。 苗儿！ 娘，你莫哭。你就当儿没有走，儿就是砌进这雷峰塔里的一块砖。永生永世，深潜无忧。见过大人，父王安危，无忧无福。你责无旁贷，兄长，拜托你。爹爹，孩儿拜别。 孩儿，孩儿。 壮哉！为此，吴越的千秋大业，你要，你可以禁锢你的兄长，可我绝不能戕害我的贤弟。贤弟，贤弟！贤儿，你记住，你是为了吴越的家国臣民，孤行不让。你就是自卑，你就是无他，你就是那个放下屠刀的阿玉华。呀，你放心，爹爹我一定会来陪伴你，一定会来，一定。 锦绣河山任临雨。福华天宝蒙福音。 吴越国祚送十载。 观礼朝送坐到今。列位，列位，话说赵松血吞江山，金帝雄鸡已灭南唐。光阴会不会再起战火，毁我江南14州，锦绣江山呐？ 哎，哎，吴越诛山煮海，富甲天下，11万神军兵强马壮，你怕他何来呀？ 哎，汴梁虚与深居，赵嵩的老谋深算，不可大意一瞬间。 是啊，是啊，吴越偏居江南，8年来战战兢兢，如履薄冰。 哎，列位，列位，今日吴老将军邀请风水方士测我国运，哎，闻说十分灵验呐。 此举关系我吴越列国百年大计呀。 少时吴老将军驾到，尔等切记算术棋子，言不由衷呐。 哎，奇怪，奇怪，非吴老将军马首是瞻。 少时国主上殿，你我天赐堂，一、二。 国主驾到！老将军，请受本王一拜。 免了，免了，免了，哪有国主拜臣之礼呀？哈哈哈哈哈！ 万岁，万岁，万万岁！ 说之。吴老将军，此举乃坏朝纲，万岁岂可乱汉呐？ 哎，国运万岁，国主万岁，言何不可啊？哈哈哈哈哈！ 万岁，万岁，万万岁！ 吴越自立国至今，经中原初代帝王更替，从未曾称帝之年。万岁一气，当今圣上，区区江南吴越，不可造次。起身吧。 抚台杀国，征战猎杀，哪一个算正室，又哪一个算正主啊？ 是啊，长明帝十几年，断寿者三五载。 就连陈桥兵变、黄袍加身的赵嵩帝，立国也不过十数年。 唯我吴越国，苍生繁华，春秋近百，怎可不起，焉能不颂？ 吴老将军所言极是，吾皇万岁万岁万万岁！ 吴越乃受封之臣，何言当颂？腹诽陈琳，篡弑中原，此乃祖训。8年不过太子，老将军三代老臣，焉能背法？ 50年前庭训，老夫前方也。起来吧。啊，国主，观今日之天下，朗朗乾坤，骄阳高悬，实是吉日良辰啊。 将军有甚厚意呀？ 老夫今日特邀来一位仙师道人，卜测吴越风水。 吴越吴国，不应怪力乱神呐。 哎，权当消遣，不妨听听。来，有请道士上殿。 吴越万龙矣。50万年，黄龙降天，地水所起，凌云翔。问道士，吴越国因何易地，又何处朝天呐？ 道士，慢慢讲来。 为何荣至千年皇宫？急急如律令，急急如律令。 道士，究竟何处建造新天呐？ 说出怕国主心疼。 哎，国主桃李有美，岂会在意？道士速速明言。 但言无妨。 天平西吴，欲造皇宫。 你待怎讲？ 请洪荒之力，1万星光来，必将西吴山水平天。 洪荒之力。 国主，听见了吧？道士之言可信呐！乞求国主三思而定夺，乞求国主三思而定夺。 吴老将军，想西吴美景，曾经殊途风雨，好草藏身。开国时，先祖吴叔华率精兵2000，昼夜疏通。为防钱塘岛国，又派20万大军筑堤。先祖亲自铁弓，率退钱塘反侵黄巢。水草尽。西吴之水，乃天赐之宝，万民养澜，生息相关。当年先祖只不过取吴中之鱼数回，即诏众臣赐剑劝阻，而今却要填埋朝天，岂不平生民怨，摧毁长城？国主不为民生，而图一己私利，必遭天谴。吴越国主，百年祖业，在人间世间有千年之宝，万年之土。今上我朝你不是，杀在妖言惑众，必杀之。 国主，日前赵嵩的惩恶吴越金缕香。趁今日诸位宠臣在此，不妨取下赏阅。 取金缕香。 是。来，宠臣拦住。 内中何物，待臣等猜度。 嵩帝曾谏皇，黄金4万两，慈悲叫转念，崇祯玉佛像。是我家之宝啊，满满早已香啊，一定是一对香的新阳光。是我之宝名字佛像，满箱黄金，黄金佛像，岂不嵩帝表爱心？哈哈哈哈哈哈！心里暖洋洋，暖洋洋，啊啊啊！ 吴越列国东南，日后恐难驾驭，危急后患，不如猎杀奸臣，送丞相赵普。国忠。 吴越三代吴王兵强马壮，岂敢臣服于大宋？杀奸臣而争天下，天赐良机也。送大将曹达。国忠。 吴越近百年孤主，恐生西夏北国难攻，莫若此番借机杀之，速成功效。 秦王外圆内方，深不可测，胸怀不下天子，只是不杀，更待何时？大御史到，看，国忠。监国，此诚何意？宋朝诸臣见识国主之奏折。国主，你遵朝廷圣命，可他却要索你性命。国主，国差遣赵匡胤，敲山震虎成为营，松亭忘恩又负义，吴越岂能助成从此隔江难不辞，兵戎相见论输赢。 对，他不进来我不争，我与曹嵩将私分，孤见成君守天堑，11万精兵赴我门，从此隔江难不辞，兵戎相见论输赢。 禀国主，依臣之见，圣上所赐乃无价之宝也。 哦，此言怎讲？ 国主此次赴宋，与天子结下九九书约，圣上特赐朝宾，还令皇弟广义与国主兄弟相称。国主归吴越，圣上赐金器白金10余万两，军马百匹。吴老将军，倘若圣上欲取国主之命，何待今日呀？ 既然如此，那赵匡胤为何将此折赠与国主，还诓臣宝物？ 以此断定，赵嵩帝不杀国主，愿与吴越不作修好之臣也。 且为此，你到底是姓钱还是姓赵？你你还是前来候什么？ 父老将军， 国祚前世死太深，珍重小祖相思意。君臣道义不背叛，顺天应时报国民。身上此具不换云，苦心苦志去看身。国忠与义气死了，岂不要以冤报恩，以冤报恩抚君心。 当初赵嵩禽兽诸番，押进南唐，后主李煜自分传帝，一品称头。 后主分传以乱劫色，方招致兵革屠杀，血光之祸。 区区来至南唐，上官接官，我吴越国色兵将，焉可不战而飞？ 对， 天下者，无人治天下。 当初后主曾计数国祚，吴越不争，则存亡此患，速退求进，踏着汴梁不一而。 顺天则存，顺地则诛。可叹那后主李煜，太子王王妃相，风范春意康襄阳，梁应会国破家亡，应悲恨恨绵绵，一江春水空流长。长江北，峥嵘以恶天子，他自差，岂容他人宽仁相，宽仁相。啊！后主死生，垂起无光。春忙时候，谁曾与做一个汴梁布衣何妨？做个汴梁布衣何妨？主子如此激昂豪壮，莫非当真不虑吴越遭血洗，黎民遭涂炭？你按兵不动，终日礼佛，常当不忍见88年吴越尽入赵嵩囊中。琵琶弹尽知音少，难与唱衰续团音。今日堂前事，倒叫国主下此决议。居中央者，赵嵩帝；前侍者罢，王义。该撤衣了。 国主，国主，国主， 岂不知陈金在眼，天威不为言辞差。错，岂敢宁居乎？ 国主千岁！所依，国之象征，焉能移动？ 不可以，不可以！此乃江山，焉能不移啊！ 国祚已久，待臣要 领。且慢！ 初臣不便。好，待本王辞去。吴越反宋，相送称臣，再不可，一叶障目，而不识泰山。 国主偏移了皇位，朝野一片悲鸣。 魏延走了，王邑叛了。国主他取消了国宝天弓，要亲自送至汴梁。 你们看，你们看！ 天哪！天哪！这分明是告知天下，吴越将亡啊！ 杀不得啊！ 吴越三代无王， 放不下，八十载清虚无上。 啊！你们看，老将军来了。 老将军，老将军。山高者，君臣也；山谷者，日月兮。 老将军， 老将军，你醉了。 先王已去，高升越陷，皇位已废，吴越将亡。 将军，将军，将军。 用他者，臣算而无用，事到如今，无以为政，一介武夫，以致将受你了。 将军，也无动夷陵国中。 将军，此言何意呀？王在宝塔后，他在一个去。 老将军，国主悲悯人外，传信服役，正是为了吴越啊。 是啊，老将军，这是国主王位，也可飞来一去呀。将军， 正是他见惭愧，岂能披甲上阵？见楚为王，毁他发兵。杀了此他，老夫。 将军，将军，将军， 将军， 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 飞鸟尽处。 将军，将军， 老夫无奈，择此绝路啊！ 先王，宽宥你不孝之孙，请出，请退来也。 将军，将军，将军。我是谁？是吴越国主，还是亡国之君？是忠孝男儿，还是不孝之孙？黄衣千军，承宠明勇，锦绣江南，八面威风，从星河云中，风卷云涌，江山在即，烟雨一抹。三代吴王之位，终将落得盘桓虚空里。看见你们都在此，且无文墨，献出忠心话，献文墨，皇兄忠心话，还有你，杀败我的人称飞王的洪忠武兄。你们是来声讨我的，斥责我的。先王，闻得有罪，吴越末代君王，王位前世还在哪？洋洋钱塘，各种纠缠。 各种纠缠。不，各种纠缠，岂能以生灵涂炭、国破家亡为代价？前世一错，岂能为报国珍而自毁家邦？ 保境安民，祖训煌煌。 若能换得吴越平安，错，甘愿抛家国，扫黄尘。 国有危难，丹青竭虑，苦海无边，国之珍重。 心有所向，船晦气难散。 年时不少，实为困顿，有时心魔来袭，难解难解呀。 如此良苦用心，说忠孝何人晓，是非几人清？昨日的困顿。 国主，还记得当年在沙场上如何归意吗？想当初，兵马大元帅，为家国杀戮八方，在滔天。赵宝英，沙场战死一名血，文焕英放下屠刀得此生。从此收兵不鏖战，伏祖建洗心革面赎罪去。如今你心有余悸难驱散，慈悲善恶一念间，非劝你以身刺斧丹阴骨，除魔去障，早报苍生怜。稍许有日，扫放归真，放下屠刀，千方平和，此乃八方勇武万善同归之举。国主啊，须知少中有德，大少大德也。 慈父惠于天津，今日可怜，我乃莲花座下出家子，徐修开天眼，除恶救善，观夫风云际会，沧桑沉浮，岂料百年裂土，终将修复。吴越之命运，天意难违也。国主，你终不反悔。 江山在肩，终有担当。 是国主宽宥，慈父今日罪在不赦了。 莫非将军要兵谏造反？ 老臣执掌兵权，孝敬吴越三代父王，肝脑涂地，从吾而行。如今国主去意已决，老夫要绝地而反了。原来将军要两番废话了。 来，国主要请登忠王府，谢罪仁兄，引为首难。 忠王府。这个摇一摇，叠一叠，上来。2号。 楚王，孤身上府， 1号。 手无寸铁，你却不惧我杀了你？ 昔日曲台忠王，罪不可恕，要杀要剐，任凭兄长。 今我已复位，该轮到你捉奸下去了。 兄长，求老太监王，能兴许吴越父老，切莫血染江南。 用兵者，掌天下。想不到楚地竟不使前车之鉴，独掌兵权，却也落得赵人围楚。 老将军换土为将，恪守祖训，弟不是 懦弱之君。祖训言，保境安民，你竟全然不顾，终日里无参传。 非也，今有见大中华为一统，出杀权，方能繁衍生息。唯如此，吴越百姓才能大难不死，吴越文马才能延绵千秋。兄长，先祖遗训，当感。 怎样改？ 保奏全民，纳土归宗。 你待怎讲？ 保奏全民，纳土归宗。 来人，把贱畜绑了。 是。 兄长。 篡改祖训，绝不放松。本王就该将你斩杀。来人，请吴老将军觐见。 吴老将军觐见。 参见祖王。老将军，贱畜优柔寡断，不思抗苏卫国，多蒙将军一心误国，将其废黜，为难之事一切后患，请将军把贱畜推出去斩杀。 主啊，贱畜误国有罪，可罪不当斩呐！ 他软弱无能，助纣为虐，如此败类，留有何用？ 贱畜命不足惜，只求兄长能兴许吴越父老，切莫血染江南。 哼，忠王息怒，贱畜软弱，若为他独信佛教，却绝无除罪之心啊！ 老将军，为何还要袒护于他？ 当初老夫废黜忠王，也是心痛无怪老夫一时昏庸，欺君罔上。如今为报父冤，复出重蹈四九之罪。老夫虽怒其不争，却不想索千秋之性命。 吴老将军，老将军，护国丹心天地间，英忠坚贞守江南，守江南。自为继承记，乱世献冠带，功过何足论，忠义留人间，功过何足论，忠义留人间。将军放心，洪忠定不负先祖遗训，将军热血，誓与赵嵩血战到底。 好，好，好，忠王不屈，吴越有望啊！忠王，此乃先祖赐予张英三朝的兵权，老夫一生守护，不敢懈怠。今天将它交与六代国主，望前世后世，不顾接待，誓与赵嵩一决雌雄。两翼国主心坦荡，三朝老臣心忠良，兵权帅印将领主，为是赵嵩不怕航空。兵符乃高祖亲授，吴越命脉尽系于此，万般不罪，岂敢接礼？ 江山太壮，后继有人，忠王英杰，当之无愧。将军一生，服侍前世三代父王，功高劳苦。前尊拜谢，老将军，请。念兹吴国将军吴金石，为国操劳，鞠躬尽瘁，心力竭尽。得封南海王，足见颐养天年，永不见终。这是何意？ 老有所依，老有所归。朝政之事，你就不必继续操持了。来人，送吴老将军赴南海。 吴老将军， 请。 吴给国主送报。楚地委屈了。 兄长。 哼，老将军自觉称傲，凌驾国主之上，两代前王竟被他推来荐去，成何体统？楚地，赵宋已得天下，即为中原争雄，吴越理当臣服。 兄长所言极是，吴越国一日四周，尽为中华疆土，百年守护，不可太过。况高祖有遗训，土得两利，而失四五，是以遵君主，逆所归附。 方言的雷厉风行，敢冒天下之大不韪。 兄长，不是归还。 嘿，洪钟不退，不可再击。 实在已断。 那是为了守卫吴老将军的兵权，兄长我临时作证。如今已无人称佐，国主速速替天行道吧。 谢兄长肩担道义，雄才大略呀！ 国主，国主！国主，吴老将军心系吴越，不敢离吴。他对钱塘自尽了。 吴老将军！ 你乃钱氏后人，危难之时，不得心存怀疑。 兄长！ 方楚地，谨遵钱氏家训。7月何日，心怀天运，不争日月，化为星辰。 报酬全民，纳土归宗。 那，金鼓一声，送国主。应过婚姻，定然要去陪她。 这14载的无缘故，果然了结了。 抛家国，弃王政， 从此汴梁一介布衣。夫君远行，岂当不离不弃？ 不，此番倾国，王妃不能同往。 臣妾愿去汴梁，王妃愿做人质。 万万不能。 不做。我只想挽回我的燕儿。 妻呀！闻道此番倾国，离乡之苦，无人能及。说先祖之礼，不可抛舍，列祖列宗不可不祭。留你无怨，为的是代父亲忠孝守庙堂。妻呀，唯求你孤身独守，为父我磕头了。 夫君，如此，非与吾儿重逢无望，又要与国祖诀别再见了。 我的妻呀！家乡，有一位吴越王，生旦逃匿吴国城，求得终身一个官员，不以还金砖，别家去过千里远，从此梦断采萍了。楼王妃手中几种情种香，庙堂古道几番来清航。此生不前世后，非愧对吴国吴民吴山吴水吴妻吴儿吴姓吴文的吴越吴老，我的国土我家邦。夫妻情结，从今后，再不是吴越王了。 不，你永远是我的夫君，我的国忠，我的吴越王。还是我的吴越永世不忘的楚月人。夫妻莫哭，莫悲。孩子见过，听命。吴越国一日四周，11万人军，55万685，金星点苍，气数难逢。兄，2500人民，70镇庄，谁本王不杀？视频出啊，视频。 奉天承运，皇帝诏曰：念吴越国王纳土厚德，关照天下。3000里锦绣江山，13郡鱼盐世界，皆归王孙。8年纷乱，终告结束，泱泱华夏，分久必合。此举关照山河，功勋与日月同辉。民心所向，沙别归宗。吴王仁爱厚德之心，万世扬也。 朕已遵旨，吴越百姓为前王再建宝刹明塔，并特赐建寺新厝，今岁肇兴其后，为百家姓第二大姓，王妃孙氏，序为第三。千秋万代，永不易位。钦此。不争日月，所谓星辰。钱氏家族，心向天外，如今处可叹然。谢王爷。